บ่ดังให้มันฮู้ไป เพราะปัจจุบันมีคนเอาไปโคเวอร์แล้วหลายช่องยูทูบ เกี่ยวกับเพลงหอบฝันข้ามโขงของน้องธิดาลาว ทักทายสบายดีเอฟซีทุกๆ ท่าน มาพบมาพ้อกันอีกคลิปหนึ่ง ยังติดตามการเคลื่อนไหวเนาะ เกี่ยวกับตัวน้องธิดาลาว และเกี่ยวกับช่องยูทูบต่างๆ นักร้องศิลปินที่นำเอาเพลงหอบฝันข้ามโขงเอาไปโคเวอร์ และหลายช่องกะยอดวิวกะจะเห็นว่าเลื่อนไหลถล่มทลาย คลิปนี้เจบ่าวลาวจะพาทุกคนไปติดตามว่ามีจักกี่ช่องกำลังเอาเพลงของน้องไปโคเวอร์ ท่านผู้ชม เอฟซี แฟนคลับเนาะ ดังที่เฮาเข้าใจและฮู้จักกันดี น้องธิดาลาวเป็นเด็กสาวบ้านๆ เป็นศิลปินม้ามืดเนาะ เป็นศิลปินม้ามืดคนหนึ่ง เป็นศิลปินโนเนม หลังจากที่มาตกอยู่กับบ่าวภู ศรีวิไล ก็มีการขัดเกลา ที่จริงแล้วนะ ค่ายของบ่าวภู ศรีวิไลนี่นะ ปลุกปั้นคนหนึ่งก่อนหน้านี้แล้วก็คือปรารถนาจากแขวงคำม่วน เป็นคนลาวคือกัน แล้วเอาน้องธิดาลาวข้ามเข้ามานี่นะ คือเอามาฝึกฝนหล่อหลอม ก็บ่ได้คิดว่าจะมาปลุกปั้นให้น้องธิดาลาวเป็นหัวหอกของค่ายใด เพราะอีกอย่างหนึ่งน้องอายุเพียงแต่ 11 ปี ความรู้ความสามารถก็อาจจะบ่หลาย เพราะฉะนั้นแล้วก็เอามาเพื่อหวังว่าจะเอามาฝึกฝนหล่อหลอม เอามาบ่มเพาะ ให้สังเกตเบิ่งเอื้อยปรารถนา ให้สังเกตเบิ่งผู้นั้นผู้นี้ ศิลปินอยู่ในวงหมอลำต่างๆ ความหวังตั้งไว้แนวนั้นเนาะ ตั้งไว้แนวนั้น แต่บังเอิญว่าน้องธิดาลาวเป็นคนมีของ แย่หน่อยหนึ่งกะเพือบ แย่หน่อยหนึ่งกะเพือบขึ้นซะนะ มันไปตรงกับชีวิตของเอื้อยอุ๋งอิ๋ง บอสโจ สาวน้อยเพชรบ้านแพง ฮับอุ๋งอิ๋งไป เพื่อจะเอาอุ๋งอิ๋งไปอยู่รถแห่ซื่อๆ เพื่อจะเอาอุ๋งอิ๋งไปฝึกฝนหล่อหลอม ไปบ่มเพาะ เพื่อว่าให้อุ๋งอิ๋งพอมีเงินแต่ละมื้อแต่ละเว็น ค่าโตส่งให้ครอบให้ครัว เลี้ยงดูครอบครัว แต่ที่ไหนได้กลายมาเป็นโตชูวง อุ๋งอิ๋งเป็นสันใด น้องธิดาลาวก็เป็นสันนั้น เอามาเพื่อบ่มเพาะฝึกฝนหล่อหลอม มาเฮียนฮู้อีก 5-6 ปีพู้นแหละ จึงจะมีเพลงเป็นของตนเองว่าซั่นเด้ แต่เอาไปเอามา ฝึกไปฝึกมา บ่าวภู ศรีวิไลก็สายตาแหลมคม อ้าว เด็กคนนี้บ่ธรรมดาเด้ เด็กคนนี้บ่ธรรมดาตั๊วนี่ ก็เลยแต่งเพลงให้ โอ้โหย ซัดเข้าไป โด่งดังทั่วโลก ปัจจุบันนี่ ปล่อยเพลงไปจะเข้าเดือนหนึ่งแล้วแหละ 1,400,000 ล่าสุดเบิ่งมื้อเช้านี่ จนเฮ็ดให้ศิลปินต่างๆ นำเอาเพลงของน้องธิดาลาวไปโคเวอร์กันอึกทึกครึกโครม บางคนบ่โคเวอร์ก็เฮ็ดนาบนหลังคนอื่น ก็มาดูดเอาคลิปจากช่องหลัก เป็นเพลงโอนโต้นเลยไปใส่ช่องของตนเอง เพราะว่าเห็นเพลงนี้มีชื่อเสียงแล้วก็โด่งดังเด้ ตนเองก็โคเวอร์เพลงบ่เป็น ฮ้องเพลงบ่เป็น มาโหลดดูดคลิปเอาไป เพลงหมดเพลงไปลงช่องตนเอง จนบ่าวภู ศรีวิไลแคปหน้าจอออกมา เจบ่าวลาวก็เข้าไปเบิ่ง ตามไปเบิ่ง มันลบออกแล้วติ บ่เห็นมันแล้วเนาะ นอกจากช่องนั้นแล้วก็มีอีกสามสี่ช่องที่เจบ่าวลาวเห็นอยู่นี่ เห็นบ่ล่ะ หอบฝันข้ามโขง ปั๊บสุทธิการบ่นี่นะ ปั๊บสุทธิการเนาะ ก็เอาไปโคเวอร์ 13 มื้อ ยอดเบิ่งกะ 49,000 ไล่ 50,000 ซะ แล้วผู้ต่อมาผู้นี้ก็บ่ หอบฝันข้ามโขง ดำดวนน้อย ดำดวนน้อย พรสวรรค์ อันนี้บ่ฮู้ว่าศิลปินทางฝั่งลาวหรือบ่อันนี้เนาะ แต่ว่ามีอีกผู้หนึ่งช่องหนึ่งนี่เป็นศิลปินฝั่งลาวใต้ 100% เลยคนนี้เนาะ หอบฝันข้ามโขง บ่ คำแพงสาวลาวใต้ โคเวอร์ เห็นบ่ล่ะ 19,000 อันนี้ 7 มื้อ แล้วก็อันนี้ผู้ที่สองนี่โคเวอร์ไปแล้ว คนเบิ่ง 15,000 อันนี้ 2 มื้อ อันนี้ผู้นี้ 2 มื้อล่าสุดเนาะ จนว่าเฮ็ดให้บ่าวภูเข้าไปคอมเมนต์ โอ้ เสียงดีหลาย ว่าซั่นเด้ คือการคนอื่นเอาไปโคเวอร์นี่ ทั้งบ่าวภูและทั้งวง ทั้งศิลปินหลายหลายคนแหละ เกือบทุกคนแหละ คือเขาบ่ห้าม ยิ่งคนเอาไปโคเวอร์หลายเท่าใด ของเขายิ่งโด่งยิ่งดัง คือบ่ห้ามเลย คือบ่าวภูบ่สงวนลิขสิทธิ์ แม้จะเอาไปฮ้องรำทำเพลงอยู่ห้องอาหารห้องไอ้เฮง เอาไปหากินอยู่เทิงเวที ลาวก็บ่ถือลิขสิทธิ์ใด ลาวปล่อยเอาไปโลด ยิ่งคนเอาไปใช้หลาย ยิ่งมีชื่อเสียงโด่งดัง ศิลปินคนนั้นยิ่งโด่งดัง ในเมื่อศิลปินโด่งดังแล้ว เจ้าของค่ายก็สิโด่งดัง มีเงินมีคำไหลเข้ามา ที่โด่งดังแล้ว งานแม่นบ่ งานเข้า งานเข้าแล้วแม่นหยัง คือเงิน ได้กันทั้งปวง อันหนึ่งสิไปกำกันห้ามโคเวอร์ ห้ามเอาไปฮ้องเด้อ ยิ่งเฮาเป็นน้องใหม่อยู่ในวงการ ยิ่งต้องการคนมาโปรโมทซ่วย สัมผัสว่าไปจำกัด เว้ย มันก็สวนทางกันแล้ว แต่ว่าบ่าวภูศรีวิไลบ่ได้ห้าม โคเวอร์ เจ้าสินั่งสินอนโคเวอร์ มื้อหนึ่ง 100 ครั้ง เจ้าก็โคเวอร์ไปโลด แฮงโด่งดังไปหน้าติ๊กๆ แต่สิ่งที่บ่ควรทำก็คือว่าไปดูดเอาคลิป ดูดเอาเพลง ไปลงช่องตนเองโอนโตนเลย มันน่าเกลียด ท่านผู้ชม FC แฟนคลับ ความดังเริ่มเข้า กระแสเริ่มมา หลายช่องก็ต้องอยากโคเวอร์เพลงตนเองแล้วก็ เขาก็สิมีชื่อมีเสียงขึ้นตื่ม ก็สิมีคนฮู้จักค่าย ก็สิมีคนฮู้จักช่องของเขาขึ้นตื่มเนาะ หลายช่องผู้ติดตามก็บ่ธรรมดาเด้ เป็นหลักหมื่นขึ้นไปเนาะ มีทั้งศิลปินฝั่งไทย มีทั้งศิลปินฝั่งลาว พากันเอาเพลงน้องไปโคเวอร์ อันนี้แหละ ในเมื่อมีกระแสโด่งดัง คนก็ย่อมที่จะมาติดตามนะ มาเอาไปโคเวอร์ อันนี้ก็คือความคืบหน้าว่าเพลงของน้อง นอกจากตัวน้องจะโปรโมทตนเองอยู่ในเพลงแล้ว ก็ยังมีศิลปินต่างๆ ที่เอาไปโคเวอร์ ก็เป็นการโปรโมทสนับสนุนส่งเสริมน้องธิดาลาวขึ้นตื่ม ในฐานะที่ข้อยเป็นผู้เฮ็ดข่าวเฮ็ดคลิป ข้อยเห็นแบบนี้ ข้อยก็นำเสนอเนาะ ว่ามีคน คันถ้ากรณีว่าน้องบ่ดัง จะบ่มีไผเอาเพลงน้องไปโคเวอร์เด็ดขาด เว้าง่ายๆ ก็คือ ความโด่งความดังเข้ามา คนอื่นก็อยากเกาะกระแส เป็นต้นคือเจบ่าวลาวนี่ก็ปฏิเสธบ่ได้ ก็คือเกาะกระแสน้องอยู่คือกัน คันน้องบ่ดัง ก็บ่มีไผอยากเฮ็ดคลิปเฮ็ดข่าว กระแสน้องมาดี ทุกคนก็ฮีบไปเฮ็ดข่าวเฮ็ดคลิป ปฏิเสธบ่ได้ หลายคนบอกข้อยบ่ได้เกาะกระแสเด้อ เป็นหยังสิบ่เกาะกระแส น้องมีกระแสแล้วเฮาจึงเฮ็ดคลิปเฮ็ดข่าว น้องมีกระแสแล้วเฮาจึงไปโคเวอร์ เพลงน้องมีกระแสแล้วเฮาจึงเอาไปเพลงน้องไปฮ้อง อันนี้ก็ล้วนแล้วแต่เกาะกระแสหมดแหละท่านผู้ชมเอ้ย ทุกคนเข้ามานี่ก็ล้วนแล้วแต่มีผลประโยชน์ต่อกัน เฮาเข้ามาเฮ็ดข่าวของน้อง เฮาก็ได้ผลประโยชน์ ยอดวิวเฮาก็หลาย คนติดตามก็หลาย น้องก็ได้ผลประโยชน์นำเฮา เพราะได้ช่องของเฮาช่วยโปรโมทให้น้อง อาจจะบ่ได้หลายแหละ ผู้ติดตามข้อยบ่หลาย อย่างน้อยๆ ข้อยก็เป็นช่องหนึ่งที่ ก็เป็นส่วนหนึ่งที่ประชาสัมพันธ์และโปรโมทน้องเช่นเดียวกัน น้ำพึ่งเฮือเสือพึ่งป่า จงฮักหอมกันเอาไว้ พี่น้องลาวไทย ร่วมใจเป็นหนึ่ง ส่งน้องธิดาลาวให้ไปถึงฝั่งฝัน ให้พ่อภูแม่เพิ่ง อยู่ดีมีแฮง สุขสบาย ให้ประสบผลสำเร็จนำกันตลอดไป ท่านผู้ชม FC แฟนคลับ คลิปนี้เจบ่าวลาวก็นำเสนอเพียงแต่ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี